목소리를 치료하고 목소리로 치료하는 한의사 가수 이광호입니다. 반갑습니다. 네, 아무래도 저는 이제 평소에도 늘 가수들이나 전문음악인 그리고 이제 목사님이나 스님처럼 종교인 분들이나 아니면 상담하시는 분들 또는 이제 영업하시는 분들 등 이렇게 주로 목소리를 많이 사용하는 직업군들을 대하면서 늘 신목소리나 인후염, 목구멍 통증, 건조감, 기침, 가래, 몸살, 발열 이런 증상을 치료하는 게 항상 제 주 업무다 보니까 근데 이번에 제 코로나 오미크론이 전국적으로 대유행하는 시점에서 오미크론의 주 증상이 하필이면 이제 목이 퉁퉁 붓고 침을 삼키기도 힘들 정도로 목이 아프고 잦은 기침에 발열, 몸살, 신목소리, 쇳소리 등등 이런 증상으로 나타나더라고요. 이제 평소 항상 제가 치료에 전념하고 있던 증상이 하필 코로나 오미크론의 주증상으로 나타나니까 이래저래 좀 관심을 가지고 연구를 해보면서 코로나 확진 시의 증상을 완화를 하고 조금 더 편하게 그리고 조금 더 안전하게 조금만 더 간편하게 코로나 증상을 관리할 방법이 없나 많이 고민해보게 됐거든요. 본래 제가 이제 성대환이나 여러 가지 성대 치료제로 치료하던 주 증상들이 대부분 목구멍 통증이나 신목소리, 쇳소리, 인후염, 염증, 가래, 이물감 이런 증상들이었고요. 보통은 이제 오시는 환자분들이 대부분 중증 성대질환 환자분들이다 보니까 이 성대환의 효능을 증폭시키기 위한 다른 약들을 배합해서 혈액순환 위주로 방향을 부과하는 식으로 접근했었는데 아무래도 코로나는 이거랑 좀 다르잖아요. 이제 증상은 좀 비슷하긴 하지만 이게 장기적으로 중증이 돼서 나타나는 게 아니고 단기간 이제 바이러스 감염으로 인해서 극심한 목의 통증을 호소하고 목이 심하게 부어올라서 말하거나 침을 삼키거나 음식물을 삼키기 어려워지고 여기 기침에 몸살에 발열, 무력감, 염증 등이 가미가 된 급성 증상이라는 차이가 있어서 조금 다른 접근이 필요하기도 했거든요. 우선 이제 이런 증상들을 다 잡기 위해서 일단 두 가지로 좀 분류를 해서 목구멍의 통증, 즉 인후통이나 인후염, 목의 붓기를 잡기 위해서는 기존 방식대로 성대환을 활용해서 후두 쪽에 과하게 건조되어 있거나 아니면 부어있는 상태를 균형을 맞춰줘서 안정화시킴으로 통증, 붓기를 제거해주는 그런 방식으로 접근하니까 그렇게 어렵진 않았고 나머지 이제 발열이나 몸살, 기침 증상을 가라앉히기 위해서는 이제 기존 폐렴이나 천식, 기관지염 등을 치료하는 방식으로 조합을 가미해서 치료 방향을 다시 잡아봤어요. 직접적인 치료와 관리의 기회가 다행히 좀 다소 주어져서 증상 완화 및 치료를 위해서 좀 실험도 해볼 수 있었고 적용도 해볼 수 있어서 한번 해봤더니 제가 기대했던 것 이상으로 좀 만족할 만한 성과가 좀 나오는 부분이 있었어요. 아무래도 기침, 몸살, 발열 이런 증상들은 평소에도 이제 한의원 입장에서는 뭐 천식, 폐렴, 기관지염뿐만 아니라 뭐 각종 감기, 몸살 이런 환자분들 많으니까 여기 쓸 수 있는 약의 후보군들은 워낙 많고 특히 그 중에서 몸살하고 기침 증상에 집중하여 들어갈 때 아무래도 가장 큰 효과를 보이는 듯한 약으로 이렇게 여러 가지를 배합을 해보니까 좀 가장 적절한 게 좀 보이는 것 같고요. 그리고 이제 이런 증상보다도 다른 것보다 역시 오미크론 확진자들의 증언을 들어보면 가장 괴로운 것이 인후통이 심하고 목이 오랫동안 너무 아프다는 건데 이 부분에 대한 해소가 오히려 가장 만족스러운 결과가 나오는 것 같아요. 보통 오히려 다른 증상들에 대해서는 어느 정도 약이 효과를 보는 반면에 이 인후통이 잘 잡히지 않아서 고생하는 분들이 많다는 증언이 많은데 이 인후통에 대한 성과가 가장 만족스러운 것 같아요. 침도 삼키기 어려울 정도로 아픈 상태에서 그리 어렵지 않게 통증이 안정돼가는 경향성을 좀 보이고요. 그리고 이제 이 인후통이 안정이 좀 되고 목 붓기가 좀 나아서 목소리가 나오고 그리고 기침과 몸살, 발열이 완전히는 아니더라도 다소 덜해지니까 요 정도 증상이라면 약을 먹어가면서 충분히 버틸만 하다는 얘기들이 나오더라고요. 만성질환 치료 때와는 다르게 급성 전염성 질환인 만큼 짧게는 5일 정도, 길게는 2주 정도 증상 발현이 되는 것으로 보여서 이런 것들을 실제 임상에 적용한다면 뭐 3일 아니면 5일, 10일 뭐 이런 식으로 패키지를 나눠서 코로나 오미크론 증상 완화에 도움드리기 위한 방향을 잡고 가면 괜찮겠다는 생각이 좀 들어요. 지금 이 코로나 시국 특성상 오히려 이렇게 확진자가 쏟아져도
솔직히 약 하나 구하기 좀 쉽지 않잖아요. 그리고 갇혀만 있는 채로 이제 솔직히 약간 좀 갇혀있다기보다 약간 방치 느낌인데 치료나 관리는커녕 그냥 아픈 증상을 생으로 버티시는 그런 분들이 좀 많잖아요. 그래서 차라리 이런 분들 위해서라면 이제 3일, 5일, 10일 이런 패키지를 아예 택배로 이렇게 약을 받을 수 있는 시스템을 만들어서 스스로 증상 완화 및 관리를 할 수 있게 해주면 보다 많은 분들이 어렵지 않게 조금 더 편하고 안전하게 코로나를 극복하는 데 도움이 될 거라 생각합니다. 물론 이런 치료법이 무조건 최선이고 모든 증상과 위험성을 막아주고 하는 건 당연히 아니거든요. 코로나19 특성상 국가가 아닌 개인이 일정 이상 확실한 객관성과 신빙성을 가진 근거 자료와 실험 내용을 바탕으로 치료제를 만들어냈다라고 말하는 것 자체가 어불성설인데, 다만 코로나를 완전히 치료하고 극복하고 막아낼 수 없다는 전제 아래서 증상을 억제하고 위험성을 가라앉히는 대증요법은 솔직히 반드시 필요하다고 생각해요. 코로나 오미크론에 노출된 분들 대다수가 몸살 고열도 힘들지만 이 컹컹 울리는 기침이나 너무 아픈 목, 그리고 그 후에도 돌아오지 않는 목소리로, 특히 이제 이 아픈 목의 통증이 굉장히 오래 간다 그러더라고요. 요걸로 너무 괴로워하시는 공통점을 보이는데, 이런 증상들을 의외로 제대로 이제 기전을 파악하면 완화하거나 증상 자체를 치료하는 것이 그렇게 어렵지가 않습니다. 코로나로 인해서 혹은 코로나에 대한 염려로 인해서 많이 불안하시다면 간단한 약 처방을 안전하게 택배로 전달받는 방법으로 보다 안전하게 그리고 편안하게 증상을 관리해 보시는 방법도 가능하다는 설명 드리면서 저는 오늘 영상 마치겠습니다. 늘 건강하세요.